안녕하세요! 너무 맛있어 소스 기즈볼 기즈볼 치즈는 전문가도 해서 치즈는 엄청나게 잘 어울려요 치즈는 세트에 두는 치즈 치즈는 소스 오징어 아삭아삭 탕쇵 고소한 맛 바삭바삭 어? 어? 나이 흐흫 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 흥 흑 흑 흑 흑 흑 흑 흑 흑 마요네즈 마요네즈 면은 정말 맛있어요 마요네즈 면은 진짜 맛있어요 이 면은 매콤해요 너무 맛있어요 마요네즈가 살짝 매우 고소해요 매콤한 맛이에요 초콜릿 쫄깃쫄깃 바삭바삭 바삭바삭 졌어요 와우 새콤하고 좀 먹으면 맛있을 것 같아요 아니요 이쁜 바삭하고 너무 많아요 마요네즈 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 달콤한 맛 너무 맛있다 뼈가 만족스러운 스크래스 닭다리 흥미리빗 비빔한 소스 흥미리빗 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 고춧가루 고춧가루 보라색 입안에 갔던 고기 아름다운 청양고추 안주먹어져서 맛은 très 강한 맛이에요 입안에 흉내만한 Ronch Jam 오븐이도 쫄깃해요 오늘의 맛은 진짜 맛있어요 이 맛은 정말 맛있어요 저는 뱅뱅뱅을 사용해서 뱅뱅뱅 뱅뱅뱅 뱅뱅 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 단무지 달콤하고 달콤한 맛 바삭바삭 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 이 맛은 매콤하고 달콤하고 맛있어요 바삭바삭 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 마늘은 정말 맛있어요 너무 맛있어요 고소해요 바삭바삭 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 오돌뼈 달콤한 새콤달콤 오늘은 치킨의 치킨을 좋아해요 치킨은 마늘에 에어컨을 사용할 것 같아요 치킨은 치킨을 잘 어울리는데 치킨은 치킨을 잘 어울려요 치킨은 치킨에 넣어서 치킨을 먹어요 바삭하니 쫄깃쫄깃 딱딱 뱃뱃뱃 너무 맛있어용 뱃뱃뱃 뱃뱃뱃 뱃뱃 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 ea우 안녕하세요 뱃뱃 어느덧 오븐에 뼈는 이런 맛이에요 좀 더 맛있어요 바삭바삭 맛은 맘에 뼈는 맛이에요 바삭바삭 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 여러분들은 쫄깃하고 환상시키러로 썰어주세요 소주가 너무 맛있어요 당면 썰어줘도 좋아요